ราจีนบุรี ป้าตุ๋ยครับ พี่แป๊กกอดกอด พี่แป๊ก พี่แป๊กบ่มาบ่ อย่ามาบ่ อย่ามาส่งยายสวย วันที่ 3 ฝาโลง 54 14 สวัสดีแม่พยอม ชัยชาดาครับ สวัสดีตอนมื้อเช้าแม่ อันชัยภูมิเฮาหนาวหนาวแหม บรรยากาศดีดี ยอดหญ้ามีน้ำหมอก น้ำค้างเนาะ บางหม่องก็ฝนตก มันเป็นเดือน 3 เนาะ ฝนดอกห้ามดอกบักม่วง ข้อยละมาคิดฮอดบ้าน คิดฮอดยายสวย ยายไปสักทองสายนะครับ สู้ๆ บ่าวนนท์ สวัสดีเจ๊หนูสาแก้ว ฝาโลง 64 แม่ซื้อตั้งแต่วันไหน โอ้ 64 ที่แม่ 64 65 ซื้อขึ้นซื้อลง เพิ่นว่า หลักการซื้อหวย ซื้อหมากมี่หมากม่วงนะครับ ผีบอกหน คนให้บอกขึ้น เพิ่นว่า ผีบอกหน แต่บ่าวนนท์มานั่งพิจารณาเมื่อคืนนี่เนาะ เพิ่นตายวันที่ 27 ผู้หญิงเป็น 4 8 4 408 เนี่ย ตายต้องเป็น 0 อยู่แล้ว สวัสดีแม่รุงรัตน์ครับ วันที่ 3 อยากให้มีอะไร มีครับ มีไลฟ์บรรยากาศงานฌาปนกิจศพคุณยาย พ่อสวัสดีครับ ตรงกับนั่นเลยนะ ไอ้ตรงกับเสากลางแม่นบ่ ครับ พ่อบัดนี้มื้อแลงงานเบิ่งฟรีหรือเก็บบัตร ฟรีครับ งานชมฟรีได้เวลาฮอดไสครับ เวลาแสดงฮอดเช้าบ่ ฮอดเช้าแจ้งเลย ฮอดแจ้งเลย ครับ พ่อบัดนี้มื้อแลงมีลำถวายบ่ บ่มีหยังครับ บ่มีหยัง คือว่าเดี๋ยวผมจะขึ้นไปมาเปิดเวทีกับนายเอง นายอำเภอแล้วก็ ครับ 30 อะพ่อ คนหลายอยู่แล้ว เอาจัก 30 เอากระแป๋งก็ได้ คู่ถังก็ได้ จัก 30 เปิดงาน 2 ทุ่ม 40 เนาะ ครับ หลังจากเปิดเรียบร้อย 3 ทุ่มพอดี ผมก็สิได้เล่นเลย ครับ บ่มีลำถวายเจ้าพ่อพญาแลนี่ บ่มีครับ เพราะผมถวายยามมื้อเช้านี่ จักหน่อยเนี่ยเขาจะถวายกันแล้ว อ๋อ ครับ แล้วก็มีแห่ผ้าป่ามา ครับ ครับ ตอนนี้ทีมงานมากันมา โรงทานมีนะครับ ข้างเจ้าพ่อคุณ ครับพ่อ เพิ่นมีให้กินฟรี ขอบคุณครับ พ่อเรามีให้ทีมงานไปซอยขายสลากกาชาดหรือมีหยังบ่ มีอยากให้พระเอกไป เอาพระเอกนางเอก พระเอก เอาได้ครับ ทีมงานอย่างน้อย ครับ บ่มีลำถวาย แต่มีไปซอยขายบัตรกาชาดเนาะ ซอยขายกาชาด ครับ ตอน 2 ทุ่มครึ่ง ครับ 2 ทุ่มครึ่งแล้วก็ไปนั่นปั๊บ ตอนไหนมาเปิดแล้วก็ 3 ทุ่มครึ่ง ครับ ได้ครับพ่อ เดี๋ยวผมประสานทีมงานผมไปซอยขายบัตร ครับ ให้ทีมงานไปซอย ได้ครับ พ่อครับ ที่พ่อมีงานมันจะบ่ได้ยากพ่ออีหลี ผมอยากได้น้ำ 30 ถังแม่ พ่อประสานให้แน่ จัดไว้แล้ว บอกไว้แล้ว โอ้ จัดไว้แล้ว แล้วเอามา นี่ล่ะ พวก แล้วบอกว่า ตอนที่พอเคลียร์รายเงินได้แล้วเนี่ย ให้หักค่าน้ำค่าน้ำแข็งไว้ให้ผม บ่ ค่าน้ำค่าน้ำแข็ง หมอลำจ่ายเอง บ่ได้ต้องหักเจ้าภาพ บ่ได้ยากเจ้าภาพ โอเคครับ ได้ ได้ บ่ได้ยากเจ้าภาพเลย ก็ถวายเบิดเลย ได้ ได้ ได้ครับ ได้ ได้ ครับ ห้องน้ำอยู่หั่น แต่ว่าถ้าอยากให้ดี มันมีบ่อน้ำใหญ่อยู่หั่น แต่ว่าผมจะเอาถังไปตั้งไว้ให้ อาบน้ำ หลังที่ว่าการอำเภอเนาะ หลังที่ว่าการ ครับ ห้องน้ำก็ใส่ ห้องน้ำอยู่นี่เต็ม ห้องน้ำฝั่งนี้ อ๋อ ได้ครับ มี พ่อ ห้องน้ำของใดอาบได้เลย ได้ครับ เดี๋ยวผมสิได้ประสานทีมงานไป นี่เนาะพ่อ เอาถังไปไว้ให้เด้อ ครับ เดี๋ยวเบอร์พ่อเบอร์กำนันแม่นบ่ พ่อแม่น เดี๋ยวผมได้แล้ว เดี๋ยวมีหยังผมโทรหาพ่อ เดี๋ยวผมโทรไปแล้วพ่อบ่รับเลย เมื่อกี้ผมปิดเสียง โอ้ ผมนั่งอยู่กับนาย หัวหน้าครับ ผมเอาเข้ามานี่เลยนะ นี่ผมโทรไป แม่สุรัตน์ คุณชา แม่วันเพ็ญ แม่ปราณี แม่ฮูพิมล แม่ทองใบครับ